శ్రీ గురుభ్యో నమః. శుక్లాం వరదరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయే. ఈ కథలు ఏవీ కల్పితాలు కావు, అన్నీ సత్యమే, పురాణాల నుంచి తీసుకొనబడినవి. హిమాలయ లోయల్లో శివుడు పార్వతి తపస్సులు చేసిన చోటనే దేవశిల్పి విశ్వకర్మ కొత్త దంపతులైన పార్వతీ పరమేశ్వరుల కోసం దివ్యమైన అంతఃపుర మందిరాన్ని నిర్మించాడు. మంగళ తుర్యనాదాలు మిన్నంటుతుండగా చేతులు కలుపుకొని శివుడు పార్వతి అందరి మధ్య నడుస్తూ మందిరానికి బయలుదేరారు. మందిరాన్ని చేరుకునే దారిలోనే మన్మథుడి భస్మరాశి ఉన్నది. ఆ బూడిద కుప్పను అంటిపెట్టుకుని రతీదేవి కన్నీళ్లతో మోకరిల్లి దోసలు పట్టి పతిభిక్ష అడుగుతున్న దానిలాగా ఉన్నది. శివపార్వతులు ఆమె దగ్గరకు వెళ్లి ఆమె తలపై చేతులుంచి దీర్ఘ సుమంగలిగా ఉండు అని దీవించారు. శివుడు మళ్ళీ తన మూడో కంటినే తెరిచి ఈసారి చల్లని వెన్నెల కాంతితో చూడగానే భస్మరాశి మాయమై మన్మధుడు నిజరూపంతో లేచి అందరికీ కనిపించి చెరుకు వింటి నారిని జుమ్మనిపించి అదృశ్యమయ్యాడు. అప్పుడు శివుడు రతీదేవితో, అమ్మ, నీ భర్త తిరిగి జీవించాడు. నీకు ఎప్పటిలాగే సదా కనబడుతూనే ఉంటాడు. నీ రెండు కళ్ళకు తప్ప మరే మూడో కంటికి కనిపించడు. ఎవ్వరూ అతన్ని చూడలేరు కనుక అతని ఎవ్వరూ ఏమీ చేయలేరు. అతని బాణాల బారి నుండి తప్పించుకోలేరు. నీకు తప్ప ఇతరులకు కనిపించడం అతని ఇష్టపైనే ఉంటుంది. అలాంటి వరాన్ని ఇస్తున్నాను అని చెప్పాడు. పార్వతీ శివులు గృహప్రవేశం చేశారు. కనిపించని మన్మధుడు కూడా కనిపించిన పూల బాణాలతో రతీదేవితో మందిరంలోకి వెళ్ళాడు. అరుంధతి నూతన దంపతులకు ఎర్రనీటితో దిష్టి తీసి కర్పూర హారతి పట్టింది. అప్పుడు విశ్వకర్మ తెరతో నిండా కప్పబడి ఉన్న ఒక నిలువెత్తు పలకను పార్వతీ శివుల ఎదురుగా నిలబెట్టి, ఇది ఒక గొప్ప అపురూప చిత్రపటము. ఆ చిత్రంలో ఇద్దరు చిత్రింపబడి ఉన్నారు. ఆ ఇద్దరిలో ఎవరి సౌందర్యం ఎక్కువ గొప్పదో మా బోడి వారికి ఎవ్వరికీ చెప్పసక్యం కాలేదు. అది చెప్పగలవారు మీ ఇద్దరే నన్న నమ్మకంతో మీ ముందు పెడుతున్నాను, చెప్పండి అని తెరను తొలగించాడు. అది ఒక నిలువుట అద్దం. అద్దంలో శివుడు పార్వతి తమ ప్రతిబింబాలను చూసి ముసిముసిగా నవ్వుకుంటున్నారు. ముసిముసి నవ్వులు సమాధానాలు కావు, చెప్పి తీరాలి అన్నాడు నారదుడు. శివుడు చిరునవ్వుతో పార్వతిని తదేకంగా చూస్తూ, దగదగా శుక్రులాగా మెరుస్తున్న ముఖరగల చిత్రాంగి సౌందర్యమే గొప్పది అన్న వెంటనే పార్వతి సిగ్గుతో ఎర్రబడ్డ చిక్కెళ్లతో, ఆ ముక్కోటి పురుషుడి సౌందర్యమే సృష్టిలో గొప్పది అని వీణ విట్టినట్లు చెప్పింది. అందరూ శివపార్వతులపై పుష్పాక్షతలు జల్లి వెళ్ళిన తరువాత కొత్త దంపతులిద్దరూ పట్టుదిల్లు అమర్చిన ఊగే ఉయ్యాలపై కూర్చున్నారు. వారికి ఎదురుగా విశాలమైన గోడ మీద మనోహరమైన పెద్ద చిత్తరువు చిత్రింపబడి ఉన్నది. చిత్రం మధ్యలో అందమైన ఒక ఏనుగుల జంట నాట్యం చేస్తున్నట్లుగా ముందరి కాలు ఎత్తి ఎదురెదురుగా ఎత్తిన తొండాలను పెనవేసుకొని ఉన్నవి. తోరణం కట్టినట్టు ఉన్న రెండు ఏనుగుల మధ్య నుంచి కనిపిస్తున్న ఓ సరోవరంలో పెద్ద పద్మం వికసిస్తున్నది. ఆ చిత్రంలో చిత్రింపబడిన ఏనుగుల జంటపై శివపార్వతుల చూపులు నిలిచాయి. అందులో పద్మ చిత్రమున్న చోట వెన్నెల వంటి జ్యోతి వెలిగింది. ఆ వెలుగు క్రమక్రమంగా పెద్దదై వ్యాపించింది. ఆ వెలుగులో శశివర్ణంతో మెరిసిపోతున్న విఘ్నేశ్వరుడు వారికి కనిపించారు. విఘ్నేశ్వరుడి ముఖం ఏనుగు ముఖమే అయినప్పటికీ ఆ ముఖంలో దివ్యత్వం నిండి ఉన్నది. ప్రసన్నత వెలిగిపోతున్నది. అతని చూపులు శాంతంగా మేధస్సును, శక్తిని చాటుతున్నాయి. అతని దొరపు బొజ్జ నిండుగా తలతలలాడుతున్నది. అభయహస్తంతో నిలుచుని ఉన్న విఘ్నేశ్వరుడు పార్వతికి ముద్దుల మూటలాగా కనిపించాడు. విఘ్నేశ్వరుణ్ణి చూస్తుంటే శివుడికి, పార్వతికి ఎన్నడూ ఎరగని అనిర్వచనీయమైన ఆనందమేదో తమలో ఉప్పొంగుతున్నట్లు అనిపించింది. ఆ ఆనంద పారవస్యంలో నోట మాట రాగా విఘ్నేశ్వరుణ్ణి రెప్పదార్చకుండా చూస్తున్నారు. విఘ్నేశ్వరుడు ఎడమ పక్కకు సొంపుగా వంపు పట్టి ఉన్న చిన్నారి తొండాన్ని సవరించుకొని ఊపుతూ ముద్దు ముద్దు మాటలతో, నేను విఘ్నేశ్వరుణ్ణి, విజ్ఞానుని అరికట్టే వినాయకుణ్ణి, పంచభూత గణాలకు అధిపతిని, గణపతిని, చిత్ర విచిత్రమైన రూపం గల చిత్ర గణపతిని. మీ ఇరువురు అనురాగ ఫలితంగా శివుడు తేజస్సుతో కుమారస్వామి పుట్టి తారకాసుని అంతమొందిస్తాడు. కుమారస్వామికి ముందుగా నేను అవతరించి మీకు పుత్రుడిగా ఉంటాను. పుత్ర గణపతిని అవతరించబోతున్నాను.
పార్వతి అతన్ని అందుకొని ఎత్తుకోవాలని చేతులు చాచింది. విఘ్నేశ్వరుడు వెలుగుతో సహా అంతర్ధానమయ్యాడు. అంతవరకు తమకు కనిపించినదంతా కళా నిజమా అనే పార్వతీ శివులు ఒకరినొకరు ప్రశ్నార్థకంగా చూసుకున్నారు. ఆ చూపులు కలయికలో అంతా మర్చిపోయారు. వారికి కనిపించిన అద్భుతమంతా మరుపుకొచ్చింది. శివుడు పార్వతి ఆ మందిరంలో ఆనంద సముద్రంలో మునిగి సంసారం సాగిస్తున్నారు. ఆ సమయంలోనే జగత్తుకు కనీ విని ఎరుగని ఉపద్రవం ముంచుకొచ్చింది. మనం మిగతాది వచ్చే వీడియోలో వివరించుకుందాం. సెలవు.